ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? నేను మీ స్టార్. నేనైతే సూపర్గా ఉన్నాను. ఎక్కడుతా ఏంటి అనే కదా మీ డౌట్. ఓకే చెప్తాను. టుడే వచ్చేసి మేము యాడికిలో ఉన్న కోనా వాటర్ ఫాల్స్కి వచ్చామన్నమాట. ట్రిప్ ఎంజాయ్ చేద్దామని సూపర్గా ఎంజాయ్ చేసాము. సో ఈ వ్లాగ్ ఎలా ఉంది ఏంటి అనేది ఫస్ట్ నుంచి చివరి వరకు మిస్ కాకుండా వీడియో చూడండి. ఓకేనా ఫ్రెండ్స్? ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్రెండ్స్కి మీ ఫ్యామిలీ మెంబర్స్కి అందరికీ షేర్ చేయండి. నా ఛానల్ ఇంకా ఎవరైతే సబ్స్క్రైబ్ చేయలేదో ప్లీజ్ సబ్స్క్రైబ్ చేయండి, నాకు సపోర్ట్ చేయండి. ఫ్రెండ్స్, గుంటకల్ నుండి యాడికి కోనా వాటర్ ఫాల్స్ రీచ్ అవ్వడానికి 65 కిలోమీటర్స్ డిస్టెన్స్ ఉంది. సో ప్రజెంట్ అయితే మేము గుంటకల్ గుత్తి దాటేసాము. ఇది వచ్చేసి తాడిపత్రి హైవే రోడ్ అనమాట. సో తాడిపత్రి హైవే రోడ్ మీద నుంచే మనము యాడికి వెళ్ళాల్సి వస్తుంది. సో నెక్స్ట్ వచ్చేసి ఇక్కడ రాయల చెరువుకి రీచ్ అయ్యాము. ఈ రాయల చెరువులో స్టార్టింగ్ ఒక గేట్ వస్తుంది ఫ్రెండ్స్. ఆ గేట్ కాదు, ఇది సెకండ్ గేట్ అనమాట. ఈ సెకండ్ గేట్ నుంచే మనము యాడికి టర్న్ అవ్వాలి ఫ్రెండ్స్. ఈ గేట్లో వచ్చేసి మా డాడీ ఇంతకుముందు గేట్ మెన్గా వర్క్ చేశారు. సో మా డాడీకి డైలీ ట్రైన్కి క్యారియర్ పంపిస్తుంటేనే, సో అందుకని ఈ ప్లేస్ కొంచెం స్వీట్ మెమొరబుల్. ఇక్కడ గేట్ దాటాక 2 రోడ్స్ వస్తాయి ఫ్రెండ్స్. రైట్ సైడ్ తీసుకుంటే ఇక్కడ ఈ రైట్ సైడ్ నుంచి ఇలా టర్న్ అవ్వాలి యాడికి ఫ్రెండ్స్. ఇక్కడ నుంచి నిజంగా ఒక ప్రపంచం లేకపోయినట్లు అనిపించింది. ఎందుకంటే 2 సైడ్స్ ఇలా పంట పొలాలు, తోటలు, చేన్లు, అస్సలు మొత్తం గ్రీనిష్గా చాలా బాగుంది. చూసారా, అంతా అరటి తోటలు, చాలా పచ్చదనంగా చాలా ఆహ్లాదకరంగా ఉంది. సో ఈ ఆడికి మొత్తము నిమ్మకాయ తోటలు, ఇంకా చాలా చాలా తోటలు వేశారు. చూసారా, నిమ్మకాయ చెట్లు అన్నమాట అన్నీ. చాలా నిమ్మకాయలు కూడా కాసాయి. అలాగే కంకి చెట్లు, సద్ద చెట్లు, అన్ని రకరకాల తోటలు అన్నమాట. చూడడానికైతే చాలా పచ్చదనంగా గ్రీనిష్గా చాలా బాగుంది. నాకైతే చాలా హ్యాపీ ఫీలింగ్ కలిగింది. వీడియో చాలా ఎక్కువ లెంత్ ఉంది కాబట్టి షార్ట్ చేస్తున్నాను. ఇక్కడ కనిపించి ఈ కొండ, పెద్ద కొండలు దాటుకొని లోపలికి వెళ్ళాలి ఫ్రెండ్స్. ఆల్రెడీ మేము ఊరంతా దాటేసి వచ్చేసాము. ఫైనల్గా చూపిస్తున్నాను మీకు. అక్కడి నుంచి ఇలా టర్న్ అయ్యాక ఇక్కడ ఒక కట్ట వస్తుంది ఫ్రెండ్స్. ఈ కట్ట దగ్గర కన్ఫ్యూజ్ కావద్దండి, 2 రోడ్స్ వస్తాయి. సో రైట్ సైడ్ కాకుండా ఇలాగే బాగలేని రోడ్ ఉంది కదా, లెఫ్ట్ సైడ్ ఇలాగే టర్న్ అయ్యి లోపలికి వెళ్ళాలి. సో ఫ్రెండ్స్, ఇక్కడ ఎదురుగా కనిపించే కొండ లోపలికి వెళ్తున్నాం మనము. ఇదే కోనా వాటర్ ఫాల్స్ అన్నమాట. మనము కోనా వాటర్ ఫాల్స్లోకి వచ్చేసాము ఫ్రెండ్స్. ఈ కొండ మొత్తం వాటర్ ఫాల్ కావాలంటే ఫుల్ వర్షాలు, కంటిన్యూ వర్షాలు వచ్చినప్పుడు ఈ కొండ మొత్తం వాటర్ ఫాల్ అవుతూ కోనేరు నుంచి ఇలా వాటర్ అంతా బయటకు వస్తుందంట. సో ప్రెజెంట్ అయితే అంత వాటర్ ఫాల్ అయితే ఏం లేదు. ఇక్కడ సైడ్ చిన్నగా వాటర్ ఫాల్ అవుతుంది. దగ్గరికి వెళ్ళి చూద్దాం రండి ఫ్రెండ్స్. దగ్గరికి వెళ్ళి చూసే కొద్దీ ఈ వ్యూ మొత్తం చూస్తుంటే నాకేదో ఒక సీనరీ పిక్ ఇమేజ్ లాగా, ఒక వాల్పేపర్ లాగా, ఒక పెయింటింగ్ లాగా ఉంది ఎంత ప్లేస్. చాలా చక్కగా, చాలా అందంగా ఉంది ఫ్రెండ్స్. అంత గ్రీనిష్గా, అందులో ఇలా వైట్ కలర్లో వాటర్ చూడడానికి చాలా అందంగా ఉంది. ఇక్కడ చూసారా, చిన్న చిన్న పిల్ల కోతులు అన్నమాట, ఎంత క్యూట్గా ఆడుకుంటున్నాయో. చూసారా ఫ్రెండ్స్, కోనా వాటర్ ఫాల్లో స్టార్టింగ్ కోనా అనమాట. ఇక్కడ వాటర్ చాలా తక్కువ వస్తున్నాయి, కానీ ఇది బెటర్. ఈ మాత్రం వాటర్ వస్తున్నాయంటే గ్రేడ్ అనమాట. చాలా బాగుంది ఇక్కడ ప్లేస్. సో సెకండ్ కోనా వాటర్ ఫాల్ ఇంకా లాంగ్ వెళ్ళాలి. సో ఫస్ట్ అయితే ఇది ఎలా ఉంది ఫ్రెండ్స్? ఈ వాటర్ తక్కువ ఉంది కాబట్టి ఇలా కోనేరులోకి ఈ వాటర్ కలుస్తుంది. లేదంటే ఈ సిమెంట్ ఫ్లోర్ మీద మొత్తం వాటర్ వచ్చేస్తుందంట ఫ్రెండ్స్. ఈ వాటర్ ఫాల్స్ చూసారా, కోనేరు వైపు నుంచి చూస్తుంటే ఈ వ్యూ మొత్తం నిజంగా అసలుకి రియల్గా ఏదో ఒక వాల్పేపర్ పిక్ ఇమేజ్ లాగా ఉందన్నమాట. చాలా బాగుంది, చాలా అద్భుతంగా ఉంది. మీకు కూడా నాలాగే ఒక సీనరీ ఇమేజ్ పిక్ చూస్తున్న ఫీలింగ్ అనిపిస్తే ప్లీజ్ కామెంట్ చేయండి. ఓకేనా ఫ్రెండ్స్? నెక్స్ట్ సెకండ్ కోనా వాటర్ ఫాల్కి వెళ్దాం ఫ్రెండ్స్. సో ఈ కోనేరు సైడ్ నుంచి దారి ఉంది. సో ఇక్కడ నుంచి వెళ్ళాలి. బైక్లో ఈజీగా వెళ్ళొచ్చు ఫ్రెండ్స్. నడవాలి అనేదంటూ ఏం లేదు. సో సింపుల్గా ఈజీగా వెళ్ళొచ్చు. 1 కిలోమీటర్ డిస్టెన్స్ ఉంటుంది. సో స్లోగా వెళ్ళాలి, రోడ్డు కొంచెం చూసుకొని. బట్ టఫ్ అయితే లేదు, ఈజీగా హాయిగా వెళ్ళొచ్చు.
ఇక్కడే ఈ గోడకా నుంచి రైట్ సైడ్ టర్న్ అవ్వాలి ఫ్రెండ్స్ సెకండ్ కోన వెళ్ళడానికి. మేమైతే ఈ ఊడల మర్రి చెట్టును చూడడానికి స్ట్రైట్గా వెళ్తున్నాము. పెద్ద ఊడల మర్రి చెట్టు. సో ఇలాంటి చెట్లు మనం చూడాలంటే చాలా లక్కీ అయి ఉండాలి. ఇలాంటి చెట్లు కనిపించట్లేదు ఇప్పట్లో. సో చూడండి ఎంత పెద్ద ఊడల మర్రి చెట్టు. ఇలా వస్తే పిల్లలకి చూపించవచ్చు. మన నేషనల్ ట్రీ బనియన్ ట్రీ అంటాం కదా, అలా ఇలా పిల్లలకి వచ్చి ఇలా చెట్టుని చూపించవచ్చు. మా నోయల్కి చూపించాము ఈ ట్రీని. సో వాడైతే చూసి షాక్ అయ్యాడు. బనియన్ ట్రీ ఇలా ఉంటుందా, వావ్ అని వండర్ అయిపోయినాడు. సో పిల్లలు బుక్లో చూడడమే కానీ రియల్గా చూడరు కదా. సో వాడి మటుకు ఫుల్ హ్యాపీ. ఊడల మర్రి చెట్టు వేర్లు పట్టుకొని కాసేపు ఆడుకున్నాం ఫ్రెండ్స్. తర్వాత పిక్స్ దిగాము. మరి రిటర్న్ బ్యాక్ మీకు చెప్పా కదా రూటు, ఆ రూట్లోనే బయలుదేరి సెకండ్ కోనా వాటర్ఫాల్కి వెళ్తున్నాము. చూసారా ఫ్రెండ్స్, సైడ్ అంతా కొండలు, మధ్యలో చిన్న రోడ్డు. ఈ చిన్న రోడ్డు పక్కన కోనా వాటర్ఫాల్ జలపాతాలు, సౌండ్లు సూపర్ ఉందన్నమాట. వ్యూ మొత్తం గ్రీనిష్గా పచ్చదనంగా చాలా బాగుంది. క్లైమేట్ కూడా చాలా కూల్గా ఉంది. సో ఫ్రెండ్స్ ఇలాగే స్ట్రైట్గా వెళ్ళాలి. సో వాటర్ సౌండ్ అంటున్నాను కదా, అప్పటి నుంచి ఇదే అండి వాటర్ సౌండ్. సో బైక్లో వచ్చేటప్పుడు చెట్లు ఎక్కువ ఉండడం వల్ల మనకి ఈ వాటర్ కనిపించలేదు. ఇక్కడ ఓపెన్ ఉండడం వల్ల మనకి వాటర్ మొత్తం బాగా నీట్గా చక్కగా కనిపిస్తుంది. చాలా బాగా ప్యూర్ నీరు, మంచి నీరు అన్నమాట. చాలా బాగుంది. ఈ ప్లేస్ మొత్తం నీట్గా ఉంది. సో చిన్న చిన్న చేపలు కూడా ఉన్నాయి. చూసారా, చుట్టూ కొండలు, పచ్చదనం, మధ్యలో ఇలా రాళ్ళల్లో వాటర్ ఫ్లో అవుతుంటే చాలా చక్కగా ఉంది చూడడానికి. మేమైతే ఇక్కడ కాసేపు ఆడుకున్నాము. చిన్నపిల్లలకి ఈ ప్లేస్ బాగుంటుంది. ఇక్కడ స్టార్టింగ్ కాసేపు కూర్చోవచ్చు, ఫోటోలు దిగచ్చు. కదులుతుంది. వచ్చేసాం. కోనా వాటర్ ఫాల్స్ వచ్చేసా. వావ్, సూపర్ వ్యూ. చూసారా ఫ్రెండ్స్, బైక్స్ అందరు ఇక్కడే స్టాప్ చేశారు. ఇక్కడ నుంచి వ్యూ సూపర్ ఉంది కదా. ఇంకా పైన కూడా వస్తున్నాయి వాటర్. హౌ ఇస్ ఇట్ ఫ్రెండ్స్? సూపర్ కదా, సూపర్ వాటర్ ఫాల్. అసలుకి చాలా అద్భుతంగా ఉంది. మన సైడ్ ఇంత అద్భుతమైన వాటర్ ఫాల్ ఉండడం గ్రేట్ అన్నమాట. చాలా బాగుంది. సో ఇంకా ఇక్కడ మేమంతా ఇంకా ఎంజాయ్ చేయాలని రెడీ అవుతున్నాము. సో ఫస్ట్ ముందుగా నోయల్ వాళ్ళ డాడీ పైకి ఎక్కాలని ట్రై చేస్తున్నాడు. సో తన హ్యాపీనెస్ తంది కాబట్టి చూద్దాం. సో స్టార్ట్ చేస్తున్నాడు నోయల్ వాళ్ళ డాడీ. మేమైతే కొంచెం టెన్షన్ పడ్డాము ఎక్కడ స్లిప్ అవుతుందా అని. బట్ తను రీచ్ అవ్వడానికి వెళ్తున్నాడు. సో ఆల్మోస్ట్ చాలా పైకి ఎక్కాడు. మొబైల్లో మీకు కొంచెం దగ్గరగా అనిపిస్తుంది. లెంత్ అయితే చాలా లాంగ్ ఉందన్నమాట హైట్లో. సో అటు సైడ్ కూడా వాటర్ ఫాల్ ఎక్కువ వస్తుంది. అటు సైడ్ తర్వాత వెళ్ళాలని వెయిట్ చేస్తున్నాము. ప్రజెంట్ అయితే నోయల్ ఆల్రెడీ సో
అక్కడికి లాస్ట్ చివరి వరకు వెళ్ళడానికి ట్రై చేస్తున్నాడు. అంతవరకు మేము వాళ్ళ డాడీ వచ్చేంత వరకు కింద ఇలా నోయలు, సంగీత, నరేష్, స్వాతి మేమంతా ఇలా స్విమ్ చేస్తున్నాం. నేను పైన కింద చూస్తూ వీడియో షూట్ చేస్తున్నాను. సో మొత్తానికైతే మంచి ప్లేస్ అన్నమాట. సో ఈ టైంలో ఇంకా వాటర్ వస్తుంది, వెళ్ళాలనుకున్న వాళ్ళు వెళ్ళండి. ఫైనల్గా నోయల్ వాళ్ళ డాడీ రీచ్ అయ్యాడు. సో చాలా హ్యాపీగా ఫీల్ అయ్యాడు, అంతా పైకి ఎక్కాడు. ఏదో సాధించిన ఫీలింగ్ అనమాట. ఫ్రెండ్స్, ఈ వ్లాగ్ మొత్తం మేము ఎలా ఎంజాయ్ చేసామో మీరు చూసేసేయండి. పడతా జాగ్రత్త. Enjoy! Like చేయండి, సబ్స్క్రైబ్ చేయండి. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. వాటర్ ఫాల్స్, వాటర్ ఫాల్స్. yes, బాగుందా? ఎంజాయ్. enjoy. ఎంజాయ్ వాటర్ ఫాల్స్. సో రిటర్న్ వెళ్తున్నాము. సో బ్యాక్ సైడ్ చూడండి, వ్యూ చాలా అందంగా ఉంది కదా. అస్సలు చుట్టూ కొండలు, అంతా గ్రీనిష్గా ఎంత బాగుందంటే నాకైతే చాలా బాగా నచ్చింది క్లైమేట్. సో ఫ్రంట్ ఒకసారి చూపిస్తా చూడండి, ఇంకా వెళ్తున్నాం కాబట్టి. సో ఫ్రెండ్స్, ఇది మేము వచ్చిన రూటు. ఇప్పుడు బ్యాక్ వెళ్తున్నాం రిటర్న్. చూడండి, అస్సలకి సూపర్ గ్రీనిష్ అనమాట. వ్యూ అయితే చాలా బాగుంది. అసలు క్లైమేట్ కూడా ఈరోజు చాలా కూల్గా ఉంది. ఇక్కడ పక్కనే కోనా వాటర్ ఫాల్స్, జలపాతాలు అన్నమాట. చూడండి ఎంత సూపర్ కదా. వీక్లీ వన్స్ అట్లా ఇట్లా బయటకు వస్తే ఎంత బాగుంటుందో. సో మేము రిటర్న్ జర్నీ స్టార్ట్ చేసాము. ఈవినింగ్ 5:30 అవుతుంది. సూపర్గా ఎంజాయ్ చేసాం ఫ్రెండ్స్. అసలు ఫోటోషూట్కి అయితే సూపర్ ప్లేస్ అనమాట, చాలా బాగుంది.
ఇక్కడ స్టార్టింగ్ ఈ ప్లేస్ కొంచెం బాగుంటుంది. అందరు ఇక్కడే బ్రేక్ అయ్యి ఇక్కడ కొంచెం ఎంజాయ్ చేసి లోపలికి వెళ్తున్నారు. సో మేము కూడా అలాగే స్టార్టింగ్ ఇక్కడ కొంచెంసేపు ఎంజాయ్ చేసి లోపలికి వెళ్ళాము. ఇక్కడ కొండ చూసారా, తిరుమల కొండ వ్యూలా కనిపిస్తుంది. పెద్ద పెద్ద కొండలు. సో ఇంకా లేట్ అయిపోతుంది ఫ్రెండ్స్, ఇంటికి వెళ్తున్నాము. ఈ వీడియో నచ్చితే లైక్ చేయండి, ఓకేనా? నా ఛానల్ ఇంకా ఎవరైతే సబ్స్క్రైబ్ చేయలేదో ప్లీజ్ సబ్స్క్రైబ్ చేయండి, నేను సపోర్ట్ చేయండి. వావ్, చూసారా కరివేపాకు తోట. సో మేము రిటర్న్ ఇంటికి వెళ్ళే ముందు అక్కడక్కడ ఇలా తోటల్లో ఆడుకుంటూ పిక్స్ తీసుకుంటూ వెళ్ళామన్నమాట. సో ఇదంతా కరివేపాకు తోట. ఎంత పచ్చగా ఉంది చూడండి. నాకైతే ఈ కరివేపాకు తోట చాలా బాగా నచ్చింది. ఈ కోనా వాటర్ ఫాల్స్కి వెళ్ళే దారిలో రోడ్డుకి రెండు వైపులా ఇలా అందమైన తోటలు, చేన్లు చాలా చక్కగా ఉంటాయి చూడడానికి. అసలు మొత్తం పచ్చదనమే, మొత్తం గ్రీనిష్ కలర్లో ఇలా అందంగా ఉంటాయి. నిజంగా చాలా అద్భుతమైన ప్లేస్ అన్నమాట. ఇలాంటి సీజన్లోనే ఇలాంటి తోటలు, వాటర్ ఫాల్స్ చూడగలుగుతాము. సో తోటలో అక్కడక్కడ తీసిన పిక్స్ యాడ్ చేస్తా చూడండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి, మీ ఫ్యామిలీ మెంబర్స్కి అందరికి షేర్ చేయండి. నా ఛానల్ని ఇంకా ఎవరైతే సబ్స్క్రైబ్ చేయలేదో ప్లీజ్ సబ్స్క్రైబ్ చేయండి, నన్ను సపోర్ట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.